అనిల్ గారు ఇక్కడ వేణు, అందరికీ వచ్చే డౌటే మళ్ళీ ఒకసారి రిపీట్ చేస్తున్నాను. 549 ఎందుకు అనేది. 15th లాస్ట్ రావాలని ఫస్ట్ నుంచి అనుకున్నామండి. సో 15th వద్దాము అనే టైంకి సరే ప్రీమియర్స్ ఎప్పుడు వేద్దాం అనే దీంట్లో ఉన్నాము. సడన్గా మా ఇంట్లో డిస్కషన్ జరుగుతుంది. జనరల్గా నేను డేట్స్ అంటే ఏదో ఒక డేట్ మనకి మంచి టైం ఏంటంటే 603 వరకు ఏకాదశి ఉంది, చాలా మంచిది అన్నారు. సో 603 అన్నాం అనుకోండి, 610కో వేస్తాడు. ఎవరు ఫస్ట్ షో అన్నాం అనుకోండి, ఇప్పుడు వేస్తారో తెలియదు. సరే కొంచెం 10 నిమిషాల ముందని చెప్పేసి, మన తెలుగు వాళ్ళందరికీ లక్కీ నెంబర్ 9 అంటారు కదా, ఆ 9 వచ్చేటట్టు అంతకు మించి వేరే ఏమీ లేదండి. లక్కీగా ఇట్స్ ఎ గుడ్ టైం అన్న తర్వాత అంత